안녕하세요. 세상의 모든 것을 리뷰하는 남자 세모리남입니다. 오늘 리뷰할 제품은 바로 온더바디 코튼 풋 바르시자 풋 샴푸 제품입니다. 제가 이걸 제대로 못 외웠어요. 근데 이 제품이 제가 일단 쓰는 건 레몬 민트 향인데 이걸 사용하게 되면 당연하죠. 그냥 발냄새가 많이 나서 어떻게 해야 발냄새를 없앨 수 있지 하고 이제 뭐 여러 제품을 쓰다가 이게 이제 리뷰가 좋다고 해서 한번 사용해 봤어요. 이제 배송에 올 때는 이렇게 잠겨져서 오고요. 뭐 밀봉되다 보니 뭐 흐르거나 이럴 걱정이 좀 없어요. 뭐 흘러도 환불되니 뭐 걱정 안 하셔도 될 것 같고요. 저희는 일단은 저희가 샀을 때는 쿠팡에서 두 개에 8,000원에 샀어요. 무료 배송이었고요. 근데 지금 현재 리뷰 올리는 기준으로는 8,610원이더라고요. 그리고 또 듣다 보니 다이소는 좀 더 싸다고 일단은 얘기를 들었습니다. 저희는 이제 다이소까지 가기 너무 귀찮아가지고 그냥 쿠팡으로 주문을 했는데 조금 부지런하신 분들은 다이소 가서 좀 더 저렴하게 구매하셔도 될 것 같습니다. 또 이 향 말고 자몽 민트 향도 있다고 하는데 그건 좀 비싸대요. 근데 아직 사용을 안 해봐가지고 솔직한 리뷰는 못 드리겠고, 그래도 뭐 향이 나쁘지 않더라고요. 잔향도 계속 있고 그래서 괜찮지 않을까 일단 생각해 봅니다. 또 이 제품의 또 좋은 점은 리필용도 팝니다. 그래서 뭐 이거 다 쓰고 나서 통 버리지 말고 리필용 사서 또 재사용 가능한 거죠. 그리고 이제 실제로 제가 사용해서 써보니 제가 한 2주 정도 썼는데 발냄새가 제가 이제 일을 하고 나서 퇴근하면 발에 냄새가 진짜 장난 아니었어요. 양말도 벗을 때마다 저도 좀 고통스러울 정도로. 근데 이걸 한 2주 정도 쓰니까 생각보다 냄새가 많이 잡아집니다. 확실히 다 잡히진 않는데 2주 뒤에도 한 번 더 확인해 보고 냄새 아예 지워주면 이제 쇼츠로 이제 내용을 드릴 예정인데, 일단 2주 정도 됐을 때는 100%로 따지면 한 3, 40%는 없어졌다. 그래도 아직 냄새 남아있지만 꾸준히 사용하다 보면 왠지 없어질 것 같은 기대를 주는 제품입니다. 뭐 다른 제품들을 많이 써봤는데 솔직하게 조금 기대에 미치지도 않았고 막 오돌토돌한 느낌이 있는 뭔가 알갱이가 있는 것도 있더라고요. 뭐 그런 각질도 같이 제거된다고 하던데 그걸 사용했을 때는 사용하기도 뭔가 불편하고 씻을 때도 남자다 보니까 발 씻을 때 너무 귀찮은데 이거는 그냥 이렇게 뿌리면은 이렇게 거품이 됩니다. 이걸로 그냥 이렇게 문질러서 물로 헹구고 씻으면 되는 그런 좀 간단한 제품이에요. 이렇게 거품 계속 나옵니다. 거품해서 물기로 닦고 사용하는 제품입니다. 그러면 안녕히 계세요.